가공식품으로 먹으면 5배 더 좋은 음식 3가지. 신선한 채소와 싱싱한 생선은 건강한 식재료를 대표하는데요. 하지만 자연식품이 항상 더 좋은 것은 아닙니다. 때로는 가공식품으로 섭취하는 것이 유익한 음식들이 있습니다. 빠르게 알아볼까요? 화면을 2번 누르면 건강이 옵니다. 건강한 게 최고다. 첫 번째, 생선 통조림입니다. 신선한 생선은 항상 좋은 선택일 것 같지만 통조림 생선이 오메가3 지방산 함량이 오히려 더 높고 보관이 용이합니다. 또 뼈째 섭취가 가능하니 칼슘 보충이 됩니다. 기름에 절인 제품보다는 물에 담긴 제품으로 꽁치김치찌개나 고등어 조림에 활용해보세요. 두 번째는 두부입니다. 생콩보다 가공된 두부를 먹는 것이 좋습니다. 두부는 단백질 흡수율이 높고 소화가 잘 되며 에스트로겐이 풍부하여 여성 건강에 도움을 줍니다. 들기름에 살짝 구워 두부 스테이크로 드셔보세요. 풍미가 더욱 좋습니다. 마지막은 토마토입니다. 토마토는 대표 건강식품이지만 가공된 토마토 페이스트가 영양면에서 더 우수합니다. 가공 시 리코펜 성분이 증가하여 항산화 효과와 흡수율이 높아집니다. 페이스트를 이용해 파스타나 카레에도 활용해보세요. 생토마토보다 가공된 토마토는 심혈관 건강에도 도움이 됩니다.